काम धंधा तो कुछ करছে নি আর হ্যাঁ হ্যাঁ কানে কানে সবাইকে শোনাছে লোকলা দিদা বলটা রাজা খেলা খেলা আমি মারছি রে নির্বটা নে মুখখান বন্ধ করবো ওসম কি ফির ওসম ওসম বেসা মার মারুম না তোর চাল ঢং করলে সিয়া দুম হ্যাঁ মুখখান সামলে বট মিশান छु तो यार मतलब इरा नहीं कि गोग दे सुनाबो लोग আগো বা বিদাদা রে মার মারলো ভাগান বলো ভাঙলো হাতে সাকারে নির্বটা নার কাটা ও তোর মা সৌতি না খুশিনি হয় রে নির্বটা নার কাটা কি হল গে কেন হল্লা গোগ করছেন আসসালামু আলাইকুম চিচা ওয়ালাইকুম আসসালাম কি হয় মিয়া কেন ওক মারে চলে আসিস খালি সালাম বলবা ওয়ালাইকুম আসসালাম কি হয় ফির কেন গোগ দিছেন বুকা কুছ नहीं আমার বাসা চাও পড়া না ওরা বাসা ए कुछ नहीं होएगा कुछ नहीं है मुखन चला है काम काज कुछ करছে নি খালি মুখন চলা আছে ওলা জান থুক বলা বলি হল তো তাতে দিলে উঠতে চলে দাগ বলবা চুমারা হেট মিয়া এই কিসম করে বেঠানি কি মারছে হ্যাঁ লোক শুনলে কি করবে হ্যাঁ মোরা তো কিতলা ঘর ঝগড়া করছে তোর চাচি এই কা ফির মারছো না না কা মারো নি মারো তো এ খালি এক দুই থাপড় লাগানো নি ওলা জানে আগে মা করতে রছে मुर्गी को कचु गाड़ी तो खाली ध्यान होता खाली खाली लेट उठो खाली बेले आगरा को कुराचो गाड़ी बेले कुछ कुराचो गाड़ी डेढ़ बना डेढ़ तक कुछ कसा जलाल से दिन भर मी खटे ओसुम काम काज करूम दिन भर मी खटे खाटे ओसे मी ओसे भात रानु मी ओसे आंगना कुराम तो वही की बड़े बड़े खाबे काम खान करबे नी वही तो खाल खाला से माय बेटी मिलले बेर से आदत बहुत चाल खराब छे तो एकदम मुख जोर खूब मुख जोर काम काज करबे नी ए मोर मग गाली मोर बेनक गाली मोक गाली नेरे बेटा फलार बेटा इला बोलते रछे तो गुस्सा उठबे नी जला रखता बर्बाद खाते उल्टा पड़ता जो कुछ आगे पानी से लटा सोबी अभी मोरे जा बर्बाद ওলা বললে হবে নাই তুই মরে গেলে তো ফির ছলা কে দেখবে তোর মরে গেলে তো পরিশানি খতম হয়ে যাচ্ছে কি সব বিলালা হবে নি ওইসম বলবো নি আল্লাহ তাআলা গুনাহ দিবে তবা কর মরে যাক মরে গেলে কি হবে দুসরা শাদি করুম মি ফির मन बेटी आजा का जब होते मैं आजा का चुन मैं आजा रो छु मैं कटला आजा बजा छु पर सार छोड़ करला आजा कुकुरा सिगाती गुरो ना ना फिर मेले मां आप लागले फुंडा ला राखछु मेले আচ্ছা খাচ্ছিস তবনা শুনাছিস তো গাছা যা খিলাছু তবনা শুনাছিস তোর মা বাবা তোকে নুন ভাত খিলাছু কি হরদে তো গোস মাছ মাছলি লাগানো আছে তো আচ্ছা খিলাছু তবনা তো মোটো গদ্দদ হয়ে গেছিস তবনা তো তোর মুখান চলছে কাম কাজ তো কিছু করছিস নি খালি মোটো হয়ে গেছিস বদনা খালি পোষাইছিস তুই फुंडा ला राखा मेले मोर सोते मेले मेले क्या मस करछु मेले क्या मस करछु मोर मुखा दहिया का बर्बाद आज तक मैं का कोई गाली गाली दूंगा कभी नहीं सुनूंगी गाली तो काला फिर काने दीजिए गाली जब कभी नहीं बोलिस तो मुखन बंद कर बढ़ रहा आजा रे चाबा आजा बे कमाल रे चाबा कामरा बे लोगला कामरा चाबा कचा त्या कामरा चाबा सुनजिस ना बड़ा बोली रहा म गमार कर कबती रे मी गमार की पढ़ा लिखा घरेर हां ओसुम की फिर ओसुम की पढ़ा लिखा अंगूठा छाप गमार छाছিস तब ना दे मुखन चलছে তোর গালি বকছিস পড়া লিখা ঘরে হলদন আর কি করো দেন গমার देखते ना बर्बाद छाला कमर टाका दिखाई दिले के अभी लोग देखे बेराছিস না अभी तो कमर नहीं अभी की भाई दो আমি तो हट बड़े चुमारा के बड़े हट बोलो दे बोलो दे भाड़ा करे अच्छा की घरत गे मैं जाजो घरे तारा करेन ना कोई दिखाए छोड़ा दे मुखन बंद कर কি করব কিছু ছে করে बुद्धि ना जर गाजी तक तो तर गाव नहीं হবে যে এনে রব যে জর গাজের উপরে সৌতিন তো তো খর ভাতারে মুখ তো পা তো খসরে যাবে ভাতারে ভাত খসরে যাবে মুখ চেনি দিস্কিনি চেনি আল্লাহ মোর মা বলে গালি দিস না শুনলো হ্যাঁ একটা ঘরে লোক আছিল তো চাই পানি পুছবে কি গোগ দিয়ে কানে লোক ভাগে উঠে চলে গে সুধরিবে নি সুধরিবে দিতলামি করবে সুধরিবে নি মুখ দুসা শাদি করে হবে